코골이 수면무호흡증, 특히 수면무호흡증 치료로 양압기 치료라는 게 있는데요. 양압기 치료가 코골이 수면무호흡증 치료에 제일 좋은 치료인가? 어떤 장점이 있나? 이제 이런 걸 궁금해하시는 분들이 있습니다. 우선 이제 코골이 하면 코골이 수술 이렇게 이제 바로 생각하시는 분들도 있고, 과거에는 참 코골이 수술을 많이 했고요. 물론 지금도 하고 있습니다. 근데 이제 코골이 수술이 잘